إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. އާދެ، ދުޢާތަކާ ބެހޭ ގޮތުން ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެގެން އައިސްފަވާ ޖާމިޢު ދުޢާތަކާ ބެހޭ ގޮތުން، މާނަޔަކީ އެ ދުޢާއެއްގަ ވަރަށް ބައިވަރު މާނަ ނުވަތަ އެ ދުޢާއެއްގަ ވަރަށް ބައިވަރު ކަންތައްތައް އެކުލެވޭ ގޮތަށް އެކަލޭގެފާނު ދަސްކޮށްދެއްވާފަވާ ދުޢާތަކާ ބެހޭ ގޮތުން ކުރިއަށް މިގެންދާ ދަރުސްތަކުގަ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ދަރުސްތަކުގަ މިއަދު އަޅުގަނޑުމެން ބަލާލާނީ ވަރަށް ކުރު ދުޢާއަކަށް. އެ ދުޢާއަކީ އެއީ އަޅުގަނޑުމެންނަށް ދަސްކޮށްލުމަށްވެސް ވަރަށް ފަސޭހަވެގެންވާ ދުޢާއެއް. ނަމަވެސް، އެ ދުޢާއެއްގަ އެކުލެވިގެންވާ މާނައަށް އަޅުގަނޑުމެން ބަލާލީމަ، އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ އަސްލު ހަގީގަތުގަ އެ ބަޔާންކޮށްފަވާ މާނައިގެ ފުންކަމާ ބޮޑުކަން. ކުރު ދުޢާއެއް އެއްގޮތަކަށް ބުނާކަމުގަ ވަނީނަމަ، ގާތްގަނޑަކަށް ތިން ލަފްޒު މި ދުޢާގަ ހިމެނިގެން ގޮސްވަނީ. އާދެ، މި ދުޢާއަކީ މީ އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، قال لي رسول الله صلى الله عليه وسلم. ތިމަން ކަލޭގެފާނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވިދާޅުވިއޭ، قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، اللهم اهدني وسددني. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، އޭ ﷲ އޭ، ތިމަންނަޔަށް ހިދާޔަތް ދައްކަވާނދޭ. އަދި ތިމަންނަގެ ޢަމަލްތައް ސީދާ ކުރައްވާނދޭ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، واذكر بالهدى، ހިދާޔަތުގެ މަތިން. މާނައަކީ އަސްލު ހަގީގަތުގަ ދުޢާއަކީ މީ، اللهم اهدني وسددني. އެ ނިމުނީ އަސްލު ހަގީގަތުގެ ދުޢާ. ވަރަށް ކުރު ދުޢާއެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، މިއަޅާޔަށް ތެދުމަގު ދައްކަވާ، މިއަޅާގެ ކަންކަން ސީދާ ކުރައްވާނދޭ، މިއަޅާގެ ޢަމަލްތައް ސީދާ ކުރައްވާނދޭ. މީ ވަރަށް ކުރު ދުޢާއެއް. ދަސްކޮށްލަން ވެސް ވަރަށް ފަސޭހަ ދުޢާއެއް. ނަމަވެސް މި ދުޢާގެ މާނަޔަށް ބަލާކަމުގަ ވަނީނަމަ އޭގެ މާނަ ވަރަށް ފުންވެގެންވޭ. ދެން އެއަށްފަހުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަލީ ރަޟިޔަﷲ ޢަންހުއަށް ދަންނަވަނީ، واذكر بالهدى، ތެދުމަގު އެދޭ ހިނދުގަ ކަލޭގެފާނު ހަނދުމަ ކުރާށޭ، މަގު އޮޅިފަވާ މީހަކަށް ސީދާ މަގު ފެނުމުގެ މިސާލު ހިތަށް ގެންނާށޭ ކަލޭގެފާނު. واذكر بالهدى هدايتك الطريق، މަގު އޮޅިފަވާ މީހަކަށް ތެދުމަގު ފެނުމުގެ، ނުވަތަ މަގު އޮޅިފަވާ މީހަކަށް ސީދާ މަގު ފެނުމުގެ މަތިން ކަލޭގެފާނު ހިތަށް ގެންނާށޭ، ހިދާޔަތް އެދޭ ހިނދުގަ. والسداد، އަދި ޢަމަލްތައް ސީދާ ކުރުމަށް، ނުވަތަ ޢަމަލްތައް ސީދާވުމަށް އެދޭ ހިނދުގަ ކަލޭގެފާނު ހަނދާން ކުރާށޭ. سداد السهم، ދުނި ނުވަތަ ތީރު ޖަހާ މީހަކު އޭނަ އަމާޒަށް ސީދާކޮށް ދުނިޖެހުމުގެ މިސާލު ކަލޭގެފާނު ހިތަށް ގެންނާށޭ. މި ޙަދީޘް ބަސްފުޅުގަ މި ބަޔާންކޮށްފަވާ ދުޢާއަކީ މި އަޅުގަނޑުމެން ދުނިޔޭގަ ދިރިއުޅެމުން ދާއިރުގަ، އަޅުގަނޑުމެން މި ދިރިއުޅެމުންދާ ދިޔުމުގަ އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު ދުޢާއެއް. މި ދުޢާއަކީ މި ދުޢާގެ މާނަޔަށް ބަލާފަ ކަމުގަ ވަނީނަމަ ކުރިން މިބުނިހެން މާނަ ފުރިހަމަ އަދި ކުރު ދުޢާތަކުގެ ތެރެއިން ހިމެނިގެންވާ ދުޢާއެއް. މީގަ އަޅުގަނޑުމެން މި އެދެނީ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުން ދުނިޔެޔާ އާޚިރަތުގެ ބާއްޖަވެރިކަން ބިނާވެފަވާ ދެކަންތަކުގެ މައްޗަށް. އެ ހިދާޔަތާ ޢަމަލްތައް ސީދާވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ދަތުރުކުރަމުން މިދަނީ ދުނިޔޭގަ އާޚިރަތާ ދިމާލަށް. އާޚިރަތަށް މި ދަތުރުކުރާ މަގުގަ، އާޚިރަތުގަ އޮތީ ދެގޮތް އޮތީ. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު ވަރަށް ގިނަ ގިނަ ގޮތްތައް ފެންނަން އޮތަސް، އާޚިރަތުގަ އޮތީ ދެގޮތް. އެއްގޮތަކީ އެއީ ސުވަރުގެއަށް ވަދެވިގެން ދިޔުން، އަނެއްގޮތަކީ އެއީ ނަރަކަޔަށް އެމީހަކު ވެއްދުން. އެހެންވީމަ، މި ދެމަގަށް ބަލާކަމުގަ ވަނީނަމަވެސް، ސުވަރުގޭގެ މަގާ ނަރަކާގެ މަގު މިއޮތީ. ދުނިޔޭގަ އެމީހެއްގެ ޢަމަލުތައް ބައްޓަންކުރާ ގޮތެއްގެ މައްޗަށް މި ބިނާވަނީ އެމީހަކު ސުވަރުގެ ދިޔުމާ ނަރަކަޔަށް ދިޔުން. އެހެންވީމަ، އާޚިރަތަށް އަޅުގަނޑުމެން މި ދަތުރުކުރާ މަގުގަ އަޅުގަނޑުމެންނަށް މި ދަތުރުކުރެވެނީ ރަނގަޅު މަގުގަ ކަމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ދުޢާ ކުރުމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިވަނީ ދަސްކޮށްދެއްވާފަ. ދިރިއުޅުމުގެ އެންމެ ފުރިހަމަވެގެންވާ މަގުޗާޓަކީ ކޮބާކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ވަނީ ބަޔާންކޮށްދެއްވާފަ. މި ދުޢާގަ ބަޔާންވެގެންވާ ކަންތައްތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ ކަމެއްގޮތުގަ ޛިކުރުކުރެވިގެން އައިސްފަ މިވަނީ ހިދާޔަތުގެ ވާހަކަ. ހިދާޔަތޭ ބުނީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބޭފުޅުންގެ ހިތަށް އަންނާނީ އަސްލު ހަގީގަތުގަ ވަރަށް އަނދިރި ތަނެއްގަ ހުރެފަ އަލިކަމެއް ނުވަތަ އަލިކަމުގެ ނޫރެއް އެމީހަކަށް ފެނުނީމަ އެ، ނުވަތަ އެމީހަކަށް މި މަގުއޮޅިގެން ގޮސް ސަހަރާއެއްތެރޭގަ ނުވަތަ ކަނޑުގަ މަގުއޮޅިގެން ގޮއްސަ ހުއްޓަ އެއްކަލަ އަޅުގަނޑުމެން ދިވެހިން ރާއްޖެ ބަލާކަމަށް މިސާލަކަށް ކަނޑުމަތީގަ މަގުއޮޅިގެން ގޮއްސަ ހުއްޓަ ރަށުގެ ބައްތި ދިއްލިފަ ހުރީމަ އެމީހަކަށް އެ ފެނުނީމަ ނުވަތަ ރަށުގެ ބައްތި، ރަށުގެ އަލިކަން ފެނުނީމަ އެ ކުރެވޭ ކަހަލަ އިޙްސާސެއް އަސްލު ހަގީގަތުގަ ހިދާޔަތް ލިބުމަކީ އަޅުގަނޑުމެންގެ ތެރެއަށް ގިނަ ބޭފުޅުން ބުނެފިކަމުގަ ވަނީނަމަ މި ސިކުނޑިއަށް ނުވަތަ ވިސްނުމަށް އަންނާނެ. އެއީ އަސްލު ހަގީގަތުގެ ހިދާޔަތަކީ. ހިދާޔަތުގެ މުރާދު މި ދީނުގަ ބަލާކަމުގަ ވަނީނަމަ، އެއީ ޙައްޤު މަގު ތަފްޞީލީކޮށް، ނުވަތަ ތަފްޞީލީ ގޮތެއްގަ ނުވަތަ ޖުމްލަ ގޮތެއްގަ އެނގުމަށް ހިދާޔަތެއް މާނަކޮށްފަވަނީ. އަދި އޭގެ އިތުރުން އެ މަގަށް ތަބާވުމުގެ ތައުފީޤު ލިބުން އެއީ ހިދާޔަތުގެ ގޮތުގަ ޢިލްމުވެރިން މާނަކުރައްވާފަވަނީ. އެހެންވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާނެ، "والذين اهتدوا زادهم هدى." އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދެއްކެވި މީހުންނަށް އެކަލާނގެ އެބައިމީހުންނަށް ހިދާޔަތް އިތުރުކޮށްދެއްވި. އެހެންވެ ހިދާޔަތަކީ އެ އިތުރުވެގެންދާ އެއްޗެއް. މިސާލަކަށް މީހަކަށް ފުރަތަމަ އިސްލާމް ދީނުގެ ވަރަށް ކުޑަ މިންވަރަކަށް ނުވަތަ ހިދާޔަތުގެ ވަރަށް ކުޑަ މިންވަރެއް އެނގިގެން ހިނގާދާނެ. ކިރިޔާ ޝިރުކުން ސަލާމަތްވާނެ މިންވަރު އެމީހަކަށް އެނގިގެން ދިޔައީ. އެހެން ވެއްޖެކަމުގަ ވަނީނަމަވެސް އޭނަ އެވަނީ ހިދާޔަތުގެ އެންމެ މުހިއްމު އަސާސްގަ އޭނައަށް އެވަނީ ހިފިފަ. އެއީ ޝިރުކުން އެއްކިބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކުރުން. އެހެންވީމަ އެ މަގު އަޅުގަނޑުމެންނަށް ފެނިއްޖެކަމުގަ ވަނީނަމަ އޮތީ ހިދާޔަތުގެ މިންވަރެއް ފެނިފަ. ހަމަ އެއާއެކީގަ ދެން ދުނިޔޭގަ އޭނަ ޢަމަލުތައް ބައްޓަން ކުރަންވީ ގޮތް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ދިޔުން އެވެގެންދާނީ އެއްކަލަ މީހާއަށް ހިދާޔަތް އިތުރުވެގެންދާ ދިޔުމަށް. އަދި އެމީހެއްގެ ހިތުގަ އީމާންތެރިކަން ވަރުގަދަވާ މިންވަރަކަށް އެމީހެއްގެ ހިދާޔަތް އިތުރުވެގެންދާ ދިޔުމުގެ ގޮތުގަ ޢިލްމުވެރިން ސިފަކުރައްވާފައި. މިއަދު އަޅުގަނޑުމެން މިސާލަކަށް ހިދާޔަތަށް ބޭނުން ޖެހިގެންވާ މިންވަރަށް ބަލާލާފަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖުތަމަޢަށް ބަލާލީމަ ވެސް ހިދާޔަތަށް ބޭނުން ޖެހިގެންވާ މިންވަރު އެބަ ފެނޭ. ހަމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ، އަސްލު ހަގީގަތުގަ މީގެ ހަމަ ދެތިން ދުވަހެއް ކުރިން އަޅުގަނޑު ހަމަ ހިތަށް އެރި އެއްޗެއް އެއީ ހަމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ފަސާދަޔާ މި ފާފަތައް ފެތުރިފަ އޮތްލެއް ބޮޑުކަމުން އަޅުގަނޑުމެންނަށް އެބަ ބޭނުން ޖެހިފަވޭ އަލަށް އިސްލާމް ދީނަށް ގޮވާލަން ޖެހޭ މިންވަރަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތުގެ އަސަރަށްވަނީ ބޭނުންވެފައި. އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ހުރި ގޯސް މަގުތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި މަގުތައް ފެތުރިފައި މިންވަރު ފެނިފަ ހަމަ އެހެން ހިތަށް އެރި. އެގޮތުން ބަލާކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތައް އެބަހުރި ބޮޑެތި އިންޑަސްޓްރީއަށް ވެގެން ގޮއްސަ. ނުވަތަ ރުފިޔާ ފައިސާ ހޯދުމަށް، ނުވަތަ މީހުންގެ އާމްދަނީ ހޯދުމަށް އެމީހުން ކުރާ މަސައްކަތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތައް ވެގެން ގޮސް އެބަހުރި. މީހެއްގެ ލޮލުން ބަލާލާ ބެލުމަކުން ނުވަތަ އެއްޗެއްގަ ހިފާ ހިފުމަކުން މިކޮށްލާ ކުޑަ ފާފަޔަކަށް ނޫން. އިންޑަސްޓްރީއަކަށް ނުވަތަ އާމްދަނީ ހޯދަން އެމީހުން ކުރާ މަސައްކަތަކަށް މި ވަނީ އަސްލު ހަގީގަތުގަ ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ހިދާޔަތުގެ މަގާ، ހިދާޔަތުގެ މަގަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަގު އަދި ކީރިތި ޤުރުއާނުގެ މަގު. އެ މަގާ ޚިލާފު ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުރި ފެތުރިފަ. އެހެންވީމަ، ބަލާ ބެލުމަށް ހީވާ ކަހަލަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އަލުން ދީނުގެ ކަންތައްތަކަށް ގޮވާލަން ޖެހޭ މިންވަރަށޭ މިއޮތީ. މިގޮތުން ބަލާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ފެތުރިގެން ގޮއްސަ ހުރި ފިތުނަތަކާ އަނދިރިކަމަށް ބަލާ ކަމުގަ ވަނީނަމަ، މަސްތުވާތަކެތީގެ ވަބާ، ޒުވާނުންގެ ތެރެއިން އެތައް ބަޔަކު މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ގޮސް މަގު ގެއްލިފަ، މަގުމަތީގަ ގިނަވެ، އަޅުގަނޑުމެންނަށް އުޅޭ މަންޒަރު ފެނޭ. އަޅުގަނޑުމެން މާލޭގެ މަގުމައްޗަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ކުރިން ބައެއް މީސްމީހުންގެ އެ ޒުވާނުންގެ ކުރީގެ ހާލަތަށް ބަލާލާއިރުގަ ވަރަށް ރަނގަޅަށް އާމްދަނީ ހޯދާގެން، ވަރަށް އުފެއްދުންތެރި މަސައްކަތްތަކެއް، ގައުމަށް ވަރަށް ކުރިއެރުވޭނެ ފަދަ މަސައްކަތްތަކެއް ކުރަމުން އާ ބައެއް މީސްމީހުން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިގެން ގޮސް ހަލާކުވެގެން ގޮއްސަވޭ. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއަށް ފިތުނަޔާ އަނދިރީގެ މަގުތަކުގެ ތެރޭގަ އެބައާދޭ ތަފާތު އެކި އެކި ޢަލްމާނީ ފިކުރުތަކާ، ލާދީނީ ފިކުރުތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ވަދެގެން އެބަ އާދޭ. ސޯޝަލް މީޑިއާގެ ޒަރީޢާއިން ތަފާތު އެކި އެކި ޓްރެންޑްތައް، އިސްލާމް ދީނާ ޚިލާފުވާ ކަންތައްތައް އެބަ ފެތުރިގެން އާދޭ. އެކަންކަމަކީ އެއީ އާންމު ކަމެއް ގޮތުގަ. މިސާލަކަށް ބަލާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އާންމުކޮށް ދެކެމުން އާ މަންޒަރެއް ނޫން މީކީ. ކުރިން އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ގޮތަކަށް ފެންނަމުން އާ މަންޒަރެއް ނޫން އޭކީ. މީ އާންމުކޮށް އުޅޭ އަޅުގަނޑުމެންގެ ލޮބެތި އަޚުންނާ އުޚްތުންގެ ކިބައިން ފާޑުފާޑުގެ ނެށުމުގެ ވީޑިއޯތައް ހަދާ ނުވަތަ ފާޑުފާޑުގެ ވައްތަރުތައް ޖައްސާ، މީހުން މަގުފުރޭދެ ފަދަ ފާޑުފާޑުގެ ވައްތަރުތައް ޖައްސާ، އެ ފަދަ ވީޑިއޯތައް ހަދާ އެއްޗެހި އާންމުކޮށް އެ މަންޒަރުތައް ކުޅުމަކީ އަޅުގަނޑު މިއަދު މަގުމައްޗަށް ނުކުމެލާފަ ކަމުގަ ވަނީނަމަ، ނުވަތަ ޕާކަކަށް ގޮއްސި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަނީ އެތައް ބަޔަކު އެ ފަދަ ހަޑިހުތުރު މަންޒަރުތައް ކުޅެމުންދާ މަންޒަރު. އެހެންވީމަ، އެކަންކަން ވެގެން ގޮއްސަ ވަނީ އަދި ފެޝަނަށް. ފެޝަނަށް އެކަންކަން ވެގެން ގޮއްސަ ވަނީ. ހެދުން އެޅުމުގަ ވެސް ދީނާ ޚިލާފު ތަފާތު އެކި އެކި ކަންކަން ވަނީ ފެތުރިގެން ގޮއްސަ. ފެޝަނުގެ ގޮތުގަ. އަދި ފެޝަންއޭ ބުނެފި ދެން އެ ހިސާބުން އެޔަށްވުރެން ވަރުގަދަ އެއްޗެއް ނެތްކަހަލަ. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގެ މައްޗަށް ވެސް ބައެއްފަހަރު އެކަންކަން އިސްކުރެވޭ ކަހަލަ. މިވެނި ބަޔަކު މިއުޅެމުންދަނީ ގޯސް ގޮތަކަށޭ، ދީނާ ޚިލާފު ގޮތަކަށޭ ބުނެފިނަމަ، އަޅުގަނޑުމެން ތެރޭ ދެން އެ މިހާރުގެ ޓްރެންޑެކޭ، މިހާރުގެ ފެޝަނޭ ބުނާ ކަހަލަ. އެހެންވީމަ މީ އަސްލު ހަގީގަތުގަ ގޯސް ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ފެތުރިގެން ގޮއްސަ އެ މިންވަރު. އެހެންވީމަ މި ގޯސް ކަންތައްތަކުން އަރާގަނެ ހިދާޔަތުގެ މަގަށް ރުޖޫޢަވުމަށް އަޅުގަނޑުމެން އެދެން ޖެހޭ. މި މަގުތަކަށް ތަބާވެގެން ގޮސްދާނެތީ އަޅުގަނޑުމެން ބިރުގަންނަން ޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު. ނުބައި ގޯޅިއަކުން އެޅިގެން ހިނގާ ގޮސް އަޅުގަނޑުމެން ގޮސްދާނެތީ އެކަމަށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ. އެހެންވެގެން ސީދާވެގެންވާ މަގަށް، ސުވަރުގޭގެ މަގަށް އަޅުގަނޑުމެން އެނބުރުމަށްޓަކާ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން އެދުމުގެ، އެދެން އަޅުގަނޑުމެން ޖެހޭ ޙާޖަތު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަނީ ވަރަށް ބޮޑަށް ބޮޑުވެފަ. އަދިވެސް އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ފާފަތަކަށް ބަލާކަމުގަ ވަނީ، ނުބައި މަގުތަކަށް ބަލާކަމުގަ ވަނީ ރިބަވީ، ރިބާ ކެއުމުގެ ކަންތައްތަކާ އަދި މިނޫންވެސް އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދުގެ މާނާ، އަޅުގަނޑުމެންގެ އެންމެ އިޤްތިޞާދުގެ މާނާރު ކަމުގަ ވެގެންވާ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ބެލި ކަމުގަ ވީނަމަވެސް، އޭގެ ތެރޭގަވެސް މަސްތުވާތަކެތީގެ އެންމެ ބޮޑު ރައީސްގެ ގޮތުގަ ފާހަގަކުރެވޭ ނުވަތަ އެންމެ އުއްމުލް ޚަބާއިޘްގެ ގޮތުގަ ފާހަގަކޮށްފަވާ ބަނގުރަލުގެ އަސަރު އެބަ. އަޅުގަނޑުމެންނަށް އެބަ ގުޅާ ކުދިން ތިމަންނަމެން ސަފާރީއެއްގައި މިއުޅެނީ، ތިމަންނަމެން ނުވަތަ މިއުޅެނީ ދޯންޏެއްގައި، ތިމަންނަމެންގެ ދޯނި ދަތުރުކޮށްފަ ގޮސް މި ތިމަންނަމެން ރިސޯޓު މަސައްކަތްކުރާ ދޯންޏެއްގައި މިއުޅެނީ، ތިމަންނަމެން ދޯންޏަށް އެބަ ބަނގުރާ ފަދަ ތަކެތި އަރުވައޭ. އެ ހިފައިގެން ގޮސް ތިމަންނަމެން ދޯނި އެހެން ވެއްޖެ ކަމުގަ ވަނީ މި ދޯނީގެ މަސައްކަތް ކުރުމަކީ ނުވަތަ އެ ދޯނި ދުއްވުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ ދީނީ ގޮތުން ބަލާ ކަމުގަ ވަނީނަމަ، އެ ބަނގުރާ އުފުލުމާ ބަނގުރާ އެމީހަކު އުފުލާދޭ މި 10 ބަޔަކަށް ބަނގުރަލާ ބެހޭގޮތުން ލައުނަތް އައިސްފަވޭ. އެ ބައިގެ ތެރެއަށް ވަދެގެން ދިޔުން އެންމެ އެކަށީގެންވަނީ. އެހެން މިގޮތުން ބަލާ ކަމުގަ ވަނީނަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައި ގޯސް މަގުތައް، ހާއްސަކޮށް ރިޒުގު ހޯދުމުގަ ވެސް ގޯސް މަގުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އިޚްތިޔާރު ކުރެވިގެން އެބަދޭ. އެހެންވީމަ ހިދާޔަތުގެ މަގަށް އަޅުގަނޑުމެން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ދުޢާ ކުރަން ޖެހޭ. އެހެން ވެގެން ކަންނޭނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދަށް ބަލާފަ ކަމުގަ ވަނީނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ކޮންމެ ނަމާދެއްގަ ކޮންމެ ރަކުޢަތެއްގަ އެބަ އަޅުގަނޑުމެން ދުޢާ ކުރަން ކޮން ކަމަކަށް؟ اهدنا الصراط المستقيم. ސީދާވެގެންވާ ތެދުމަގަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދެއްކެވުމަށް އެދި، އެ މަގު އަޅުގަނޑުމެން ދެއްކެވުމަށް އެދި، އެ މަގުން އަޅުގަނޑުމެން ހިނގުމުގެ ފުރުޞަތު މިންވަރު ކުރެއްވުމަށް އެދި. ދެން އެއަށްފަހުގަ މި ޙަދީޘްގަ ނުވަތަ މި ދުޢާގަ ބަޔާންކުރެވިގެންވާ ދެވަނަ ކަމަކީ އެއީ، ޢަމަލްތައް ސީދާވުމަށް އެދޭ އެދުން. ޢަމަލްތައް ސީދާވުމުގެ މުރާދަކީ، ޙައްޤު ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިދާޔަތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ކަންކަން ސީދާވެގެން ދިޔުން. އެއީ އަޅުގަނޑުމެން ކުރާ މުޢާމަލާތްތަކުގަވެސް އަދި އެނޫން ކަންތައްތަކު ކަމުގަ ވީނަމަވެސް. އަދި ދެވަނަ ކަމެއް ގޮތުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤު މަގަށް އަޅުގަނޑުމެންގެ ޢަމަލްތައް ސީދާވެ، ދެވަނަ ކަމެއް ގޮތުގަ ޢިލްމުވެރިން ފާހަގަކުރައްވާ ކަމެއް އެއީ، އެ ޙައްޤު މަގުގަ ސާބިތުވެ ހުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. އެހެންވެގެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަލީ ރަޟިޔައްލާހު ޢަންހުއަށް ސީދާވެގެންވާ މަގަށް ޢަމަލްތައް ސީދާކުރާ މީހެއްގެ މިސާލު ގެންނެވިއިރު ގެންނަވާފަވަނީ، ދުނި ދަނޑި ޖަހާ މީހެއްގެ ވާހަކަ، ނުވަތަ ދުނި ޖަހާ މީހެއްގެ ވާހަކަ، އަމާޒަށް ދުނި ޖަހާ މީހެއްގެ ވާހަކަ. އެއްކަލަ އަމާޒު ފަތްގަނޑަށް ނުވަތަ އެ ތަނަށް އެއްކަލަ ދުނި ދޫކޮށްލާ މީހެއްކަމުގަ ވަނީނަމަ، އޭނަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން ހުރެގެން އެ ދުނި ދޫކޮށްލީމަ ނުވަތަ އެ ދުނި ޖެހީމަ ގޮސް އޭނަ ބޭނުންވާ އަމާޒު ފަތްގަނޑަށް އެ ބޭނުންވާ ތަނަށް އެ ޖެހިގެންދާނެ. ކިރިޔާވެސް ހެލިލުމެއް ނުވަތަ ކިރިޔާވެސް ތުރުތުރުއެޅުމެއް އައިސްފި ކަމުގަ ވަނީނަމަވެސް އެ އަމާޒަށް ސީދާ ނުވާނެ. އެހެންވެގެން އެއްކަލަ ދުނިޖަހާ މީހާ އޭނަ އެ ސަމާލުކަން ދޭ ފަދައިން، އޭނަ އެ ކަންތައްތައް ކުރާއިރުގަ އޭނަ ކުރާ އެ ޢަމަލުގަ އޭނަ ސަމާލުކަން ދޭ ފަދައިން އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެން ދުނިޔޭގަ ދިރިއުޅޭއިރުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައްވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާށޭ، އަދި ސީދާވެގެންވާ ތެދު ބަސް ބުނާހުށިކަމެއް. މި ސީދާވެގެންވާ ތެދުބަސް ބުނާ ބުނުމަށް ބަލާކަމުގަ ވަނީނަމަ، މި އަޅުގަނޑުމެންގެ ވިސްނަންޖެހޭ ކަންތައްތަކުގެ ތެރެއިން މުހިއްމު ކަމެއް އެ މިސާލަކަށް ބަލާކަމުގަ ވަނީނަމަ، ވިޔަފާރިއެއްކަމުގަ ވަނީނަމަ، މަކަރު ނުހެދުން. އަދި މީހަކާ މެދުގަ ކިތަންމެ ނުރުހުނު ކަމުގަ ވީނަމަވެސް، ތެދުބަހުން ވާހަކަ ދެއްކުން. ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ފެނިގެންދާ ކަމެއް އެ މީހަކާ މެދު ރުޅިއައީމަ، އޭނަޔާ ބެހޭ ގޮތުން ދޮގު ވާހަކަތައް ސޯޝަލް މީޑިއާ ތެރޭގަ ނުވަތަ މުޖުތަމަޢު ތެރޭގަ ދައްކާތައް، ނުވަތަ އޭނަޔާ ބެހޭ ގޮތުން ދޮގު ފޮޓޯތަކާ މަންޒަރުތައް ހަދާފަ ފަތުރާތައް. މި އަޅުގަނޑުމެން ތެރޭގަ ވަކި ވަރަކަށް ނަފްރަތު މީހަކާ މެދުގަ ހިތުގަ އުފެދުނީމަ ދެން އެ މީހެއްގެ އަގު ވައްޓާލުމަށްޓަކާ ކުރަމުންދާ ކަމެއް. އެހެންވީމަ، މި ބައެއްފަހަރަށް ޒުވާބު ކޮށްގެން މީހާ ވަރުގަދަ ނުވީމަވެސް ދެން މަސައްކަތް ކުރާނީ އަނެއް މީހާގެ އަބުރު ކަތިލުމަށް. އެފަދަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރެއިން ފެނިގެންދޭ. އަދި އަޅުކަމަށް ބަލާކަމުގަ ވަނީނަމަ، ނަމާދު ކުރާއިރުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތަށް އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ގޮތަށް ނަމާދު ފަދަ އަޅުކަންތައް އަޅުގަނޑުމެން ކުރުން. އެއީ ސީދާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވެގެންދާނެ ގޮތަކީ. އެހެންވީމާ، މިކަމަށް އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. ދެން މި ޙަދީޘް ބަސްފުޅުގަ މިވާ ދުޢާ، اللهم اهدني وسددني، މި ޙަދީޘްގަ މިވާ ދުޢާ ދަސްކޮށްދެއްވީ ޢަލީ ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނަށް ބަލާފިކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅު ފެންނަން އެބަހުރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދަސްކޮށްދެއްވި ދުޢާގެ މައްޗަށް އެކަލޭގެފާނު ޢަމަލު ކުރެއްވިކަން. މިގޮތުން ބަލާކަމުގަ ވަނީނަމަ، ޢަލީ ރަޟިޔަﷲ ޢަންހުއާ ބެހޭގޮތުން އަންނަނީ އެކަލޭގެފާނު ޚަލީފާއަށް ވުމަށް ފަހުގަ، އެ ޒަމާނުގަ ވަރަށް އަގުބޮޑު އެއްޗެއް އެއީ، މި ހަނގުރާމަޔަށް ދިޔުމަށްޓަކާ އެއަޅާ ދަގަނޑު، މި އަޅުގަނޑުމެން ދަގަނޑުން އެއަޅާ މި ދަހަނާ، އަޅުގަނޑު ހަނދާންވަނީ އެ ނަން ކަންނޭ ދިވެހިން ކިޔަނީ، ނުވަތަ އާމާ އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން ކިޔާ ކަމުގަ ވަނީނަމަ، މި ހަނގުރާމައިގެ އަޅާ ހެދުން، ދަގަނޑު ހެދުން، އެ ހެދުން، އެކަލޭގެފާނުގެ ހެދުންކޮޅު ޔަހޫދީއަކު ނަގަނީ. އެކަލޭގެފާނު ހެދުންކޮޅު ޔަހޫދީއަކު މި ގެންދަނީ. ގެންގޮއްސަ ދެން އެ ޔަހޫދީ މީހާ އޭނަގެ އެއްޗެއް ގޮތުގަ ކޮންމެއަކަސް މި ގެންގުޅެނީ. އެ ގެންގުޅެން ފެށީމަ ޢަލީ ރަޟިޔަﷲ ޢަންހު އަތުން އެ އެތި ނަގާ މީނަ އެގޮތުގަ މި ގެންގުޅެނީ. ދެން ޢަލީ ރަޟިޔަﷲ ޢަންހު އެއްކަލަ ޔަހޫދީ މީހާގެ އަތުން އޭތި ފެނުނީމަ، ޢަލީ ރަޟިޔަﷲ ޢަންހު ޢަމަލު ކުރެއްވި ގޮތަކީ، އެކަލޭގެފާނަކީ ޚަލީފާއަށް ވީތީ ގަދަކަމުން އޭނަގެ އަތުން އޭތި އަތުލީކީ ނޫން. ގަދަކަމުން އޭތި އަތުލީކީ ނޫން. ދީނުގަ ކަނޑައެޅިފަ އޮތް އުސޫލު އެކަލޭގެފާނު ހިއްޕެވި. އެ އުސޫލުގެ މަތިން އެކަލޭގެފާނު ޢަމަލު ކުރެއްވެވި. އެގޮތުން އެކަލޭގެފާނު ގާޒީގެ އަރިހަށް ދިޔައީ، ކޯޓަށް ނުވަތަ އެ ޒަމާނުގަ ހުރި ކޯޓަށް ދަނީ އެކަލޭގެފާނު ޤާޟީގެ ގާތަށް ގޮސް ޙުކުމަށް، މިކަމުގެ ޙުކުމް ހޯދުމަށް މި އެދެނީ. އެދުނު ހިނދުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު މި ބުނަނީ ޔަހޫދީ މީހާ އަތުގަ އެއޮތީ ތިމަން ކަލޭގެފާނުގެ ހަނގުރާމައިގެ ހެދުންކޮޅެއް. އެހިނދުގަ ޔަހޫދީ މީހާ ބުނަނީ މީ ތިމަންނަގެ އެއްޗެކޭ. ގާޒީ އަންގަނީ ދައުވާ ކުރާ މީހާ ޖެހޭނެ ހެކި ހުށަހަޅަން. ދައުވާ ކުރާ މީހާ ޖެހޭނެ ހެކި ހުށަހަޅަން. އެހެންވީމަ ޢަލީ ރަޟިޔަﷲ ޢަންހު ކަލޭގެފާނޭ ތި ދައުވާ ކުރައްވަނީ އެއީ ކަލޭގެފާނުގެ ހެދުންކޮޅެއް ކަމަށް، ކަލޭގެފާނުގެ ހަނގުރާމައިގެ ހެދުންކޮޅެއް ކަމަށް ކަލޭގެފާނު. އެހެންވީމަ ކަލޭގެފާނުގެ އެއްޗެއްކަމުގެ ހެކި ކަލޭގެފާނު ހުށަހަޅުއްވާށި. އެހިނދުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ގާތުގަ ހެއްކެއް ނެތޭ. ހުށަހެޅޭނެ ހެއްކެއް ނެތޭ އެ ތިމަން ކަލޭގެފާނުގެ އެއްޗެއް ކަމަށް. ދެން ޔަހޫދީ މީހާ ގާތުގަ ސުވާލު ކުރަނީ އެއީ އޭނަގެ އެއްޗެއްތޯ؟ ސުވާލު ކުރުމުން އޭނަ ބުނަނީ ތިމަންނަ އަތުގައެއް ނޫންހޭ އޭތި މިއޮތީ. އެހެންވެ މީ ތިމަންނަގެ އެއްޗެއް. ދެން ގާޒީ ޙުކުމް ކުރަނީ ޔަހޫދީ މީހާގެ އެއްޗެއް ކަމަށް. ޢަލީ ރަޟިޔަﷲ ޢަންހު ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ އެކަލޭގެފާނު އެއްޗެއްކަން. އެކަމަކުވެސް އެކަލޭގެފާނު އެ ސީދާވެގެންވާ މަގުގަ ދީނުގެ އެއްގޮތުގެ މަތީގަ އެކަލޭގެފާނު އެ ޢަމަލު ކުރެއްވި. އެކަލޭގެފާނަށް ނުފޫޒުގެ ބޭނުންކޮށްގެން، އެކަލޭގެފާނަށް ބާރުގެ ބޭނުންކޮށްގެން، އެކަލޭގެފާނަށް އެ ހޯދުމަކީ އެއްވެސް ކަމެއް ނޫން. އެކަމަކުވެސް ދީނުގަ އޮތް ސީދާ މަގުގަ އެކަލޭގެފާނު ސާބިތުވެވަޑައިގަންނަވާ. ދެން ނަތީޖާއަކަށް ވެގެން ދިޔައީ ކިހިނެއް؟ އެއްކަލަ ޔަހޫދީ މީހާ އޭނާ އައިސް ބުނަނީ ތިޔޭ ނަބީ ބޭކަލުންގެ މަގަކީ، ތިޔޭ ރަސޫލް ބޭކަލުންގެ މަގަކީ. އެޔާ އެގޮތަށް އޭނަ ބުނުމަށްފަހުގަ އޭނަ އިސްލާމް ވެގެން ދަނީ. އަދި އެއަށްފަހުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު އެއްކަލަ މި ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ އެ ހެދުންކޮޅު ނުވަތަ އެކަލޭގެފާނު ހަނގުރާމައިގެ ހެދުންކޮޅު ޢަލީ ރަޟިޔަﷲ ޢަންހު އޭނަ ދެނީ. ބުނަނީ މީ ކަލޭގެފާނުގެ އެއްޗެކޭ، ތިމަންނަ ނެގިއްޔޭ. ދެން އެއަށްފަހުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ ތިބާ އިސްލާމްވީތީ ތިބާއަށްވާ ހަދިޔާއެކޭ. އިސްލާމް ދީނަށް ރުޖޫޢަވީ ތިބާއަށްވާ ހަދިޔާއެކޭ. މީ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އިސްލާމް ދީނުގަ ފެންނަން ހުރި ނަމޫނާ. ސީދާ މަގުގަ ސާބިތުވީމަ މުޖުތަމަޢު އިސްލާހުވެގެންވާ ދިޔުން. އަޅުގަނޑުމެންނަށް އަމާންކަން ލިބިގެންދާ ދިޔުން. އޭގެ ފޮނި ނަތީޖާ އަސްލު ހަގީގަތުގަ މިއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. ދެން ހިދާޔަތުގަ ސާބިތުވުމަށް އެދި އަޅުގަނޑުމެން އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރަން ޖެހޭ. އޭގެ ދަލީލަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ އަންގަވަނީ، يا عبادي كلكم ضال. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން އެންމެން ވަނީ މަގުފުރެދިފައޭ. إلا من هديته. އެއީ ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ތެދުމަގު ދައްކާފި މީހަކު މެނުވީއޭ. މާނައަކީ، ހުރިހާ މީސްތަކުން ވަނީ މަގުފުރެއްދުމުގެ ތެރޭގައި، ގެއްލުމުގެ ތެރޭގައި. އެހެންވެގެން އަޅުގަނޑުމެން، والعصر إن الإنسان لفي خسر. އެ ކުރުކުރު ސޫރަތުގަ އެންނަނީ އިންސާނާ ވަނީ ގެއްލުމާ ހަލާކުގެ ތެރޭގައި. އެހެންވީމަ ދުނިޔޭގެ ފިތުނާގެ ތެރޭގަ ގެއްލި ހަލާކުވެފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދެއްކެވި މީހެއް ފިޔަވާ. ދެން އެއަށްފަހު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، فاستهدوني أهدكم. ތިޔަބައިމީހުން ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހިދާޔަތަށް އެދޭށޭ. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ހިދާޔަތް ދައްކަވާހުށީމޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ހިދާޔަތުގެ މަގުގަ ހައްގު ގޮތުގަ ސާބިތުވެ ހުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޢަމަލްތައް ދީނާ އެއްގޮތަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލްތައް ސީދާވާން އެދޭ ކަމުގަ ވަނީނަމަ، މި ކުރު ދުޢާ ދަސްކޮށް އަޅުގަނޑުމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި ދުޢާގަ މި ބަޔާންކޮށްފަވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެދެން. ވަރަށް ކުރު ދުޢާއެއް. ކުރިން މި ބުނިހެން، މި ދުޢާގަ މި ބަޔާންވެގެން ވަނީ އެންމެ ތިން ލަފްޒު. އެއީ، اللهم اهدني وسددني. اللهم اهدني وسددني. އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަންނައަށް ހިދާޔަތް ދައްކަވާނދޭ، އަދި ތިމަންނަގެ ޢަމަލްތައް ސީދާ ކުރައްވާނދޭ. އަޅުގަނޑުމެން ހަމަ ގިނަ ގިނައިން ކުރަންވީ މި ދުޢާ، ކުރަން ފަސޭހަ ދުޢާއެއް. އަޅުގަނޑުމެން ތަފާތު އެކި އެކި ޙާލަތްތަކުގަވެސް މި ދުޢާ ކުރެވޭތޯ ބަލަންވީ. އަދިވެސް މީގެ އިތުރު އެހެން ދުޢާތަކެއް، އެހެން ދުޢާއެއްވެސް، މިފަދަ އެހެން ދުޢާއެއް ވާރިދުވެގެން އައިސްފަވޭ. އެހެން ރިވާޔަތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެ ދުޢާ ގަންނަނީ، اللهم إني أسألك الهدى والسداد. އެ މާނައަކީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އިބަ އިލާހުގެ ޙަޟްރަތުން މިއަޅާ އެދެނީ ހިދާޔަތަށާ އަދި ޢަމަލްތައް، މިއަޅާގެ ޢަމަލްތައް ސީދާ ކުރެއްވުމަށޭ. އެހެންވީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މިފަދަ ކުރު ދުޢާތައް ދަސްކޮށް، އެ ދުޢާތަކާ އެއްގޮތަށް ޢަމަލުކޮށް، އޭގައިވާ މާނަ އަސްލު ހަގީގަތުގަ ހިތަށް ގެނެސްގެން އެ ދުޢާތައް ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެންދިޔުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަކީ ވެސް އަދި މި ލޮބުވެތި ވަޠަންގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިދާޔަތުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢަމަލުފުޅުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޢަމަލުތައް، އެއީ ރިޒުޤު ހޯދުން ކަމުގަ ވީނަމަވެސް، އާމްދަނީ ހޯދުން ކަމުގަ ވީނަމަވެސް، އަދި ދެން ހުރި ޢަމަލެއް ކަމުގަ ވީނަމަވެސް، އެ އެންމެހާ ޢަމަލުތަކުގަ އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކާ އެއްގޮތަށް ޢަމަލުތައް ސީދާވެގެންވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.